가을철 재채기 때문에 고생이시라고요? 나아지는 좋은 방법 알려드릴게요. 엊그제부터 사람들이 동시에 재채기를 하기 시작했습니다. 이게 단순하게 온도 차이 때문일까요? 아니면 다른 이유가 있을까요? 혹시 봄에만 꽃가루가 날린다고 생각하셨나요? 사실 가을에도 꽃가루가 심합니다. 돼지풀, 쑥, 한삼덩굴 같은 잡초 꽃가루가 지금 9월 초, 이르면 8월 말부터 날리거든요. 그래서 꽃가루 알러지가 있는 사람들이 같은 시기에 동시에 재채기를 시작하는 겁니다. 게다가 새벽엔 공기가 쌀쌀해져서 찬바람이 코를 자극해 재채기를 더 심하게 만들고 진먼지 진드기나 곰팡이 같은 실내 알레르기도 영향을 줍니다. 재채기를 줄이려면 어떻게 해야 할까요? 우선 이것부터 하세요. 재채기가 심할 땐 생리식염수로 코를 세척하면 훨씬 편안해집니다. 집에 생리식염수가 없으면 소금은 있죠? 소금물로 해도 효과가 있어요. 그리고 나머지는 화면 자막으로 확인하세요.